నమస్తే బాస్. హలో గాయస్, సో వెల్కమ్ టు నెక్స్ట్ జెన్ మెడికో. ఇవాళ మేము రోడ్ సైడ్ ఉన్న ఈ మల్బరీ చెట్టుని తస్కరించబోతున్నాం. ఇది వచ్చేసి మా హాస్టల్ పక్కనే ఉంటుంది. నా ఫ్రెండ్స్ చాలా కష్టపడుతున్నారు. ఒకటి తీస్తే అన్ని రాలిపోతున్నాయి. చూసారా ఎంత ప్రొఫెషనల్గా తస్కరిస్తున్నామో. డోంట్ బుక్ ఏ జడ్జ్ బై ఇట్స్ కవర్. ఆయన దొంగతనం కాదు, తస్కరించుట. మీరు ఎప్పుడన్నా ఇలా డైరెక్ట్గా చెట్టు నుంచి కోసుకొని తింటే కమెంట్స్లో చెప్పండి. చూపి, చేతులు చూపి. బట్ ఫైనలీ ఇన్ని మల్బెర్రీస్ వచ్చేసాయి. రివ్యూ టైం బ్రదర్స్. చూడండి క్లైమేట్ ఎంత బాగుందో. ఎక్సర్సైజ్ చేద్దామని వచ్చాం. లక్కీగా మల్బరీ ట్రీ చూసాం. చూసిన తర్వాత ఊరుకుంటామా? కాయలన్నీ ఖాళీ చేసాం. ఇప్పుడు వాటి టేస్ట్ చేసి రివ్యూ చెప్పబోతున్నాం. లెట్స్ హావ్ చీర్స్. जंपर में बम्पर. సో పల్పీ. బ్లూబెర్రీ గ్రేప్ క్రాస్ బ్రీడ్ ఉన్నట్టుంది టేస్ట్. సీ ఇన్ ద నెక్స్ట్ వీడియో. లైక్, షేర్, సబ్స్క్రైబ్. Bye bye.